देख रहे हैं सिटी इंडिया न्यूज चैनल हक की आवाज। बेमिसाल जेवरात शान से पेश करते हैं मलबार गोल्डन डायमंड्स। यहाँ आपको दुनिया में सबसे शानदार सोना, अलमास, हीरे और अनमोल जेवरात मिलते हैं सही दाम में। मलबार फेयर प्राइस प्रॉमिस के साथ बेस्ट गोल्ड रेट, अब भरोसेमंद, खानदानी और मॉडर्न जेवरात भी फिर से आप सबके लिए आ रहा महबूब नगर में दिसंबर 10 तारीख से। मलबार गोल्डन डायमंड्स, शाह साहब गुट्टा रोड, महबूब नगर। अस्सलाम वालेकुम नाजरीन, मैं ज़ाकिया सादिक सिटी इंडिया न्यूज़ के मुत्तहिदा ज़िला महबूब नगर के मुकामी खबरनामा अक्से महबूब नगर में आपका इस्तकबाल करती हूँ। खबरों से पहले सुनते हैं हदीसे शरीफ। हदीसे नबवी सल्लल्लाहु अलैहि वसल्लम। इन खियारकुम उहासिनुकुम अखलाकन, बुखारी शरीफ। तुम में बेहतर वो आदमी है जिसके अखलाक अच्छे अच्छे। सोने की तिजारत में अपनी मुनफरिद पहचान रखने वाला मलबार गोल्ड एंड डायमंड का शहर महबूब नगर में आज मुकामी रियासती वजीर बराए आबकारी खेल और सियाहत डॉक्टर वी श्रीनिवास गौड़ के हाथों शानदार पैमाने पर इफ्तिताह किया गया। इस मौके पर वजीर मौसूफ ने कहा कि माजी में महबूब नगर की आवाम को कोई भी सहूलियात फराहम नहीं थी, जिसकी वजह से शादी ब्याह के मौके पर हैदराबाद का रुख करना पड़ता था, लेकिन तेलंगाना हुकूमत के आने के बाद महबूब नगर को तरक्की की जानिब गामजन किया है। वजीर मौसूफ ने महबूब नगर में मलबार गोल्ड के क़याम पर मसरत का इजहार किया, जबकि मलबार गोल्ड के जिम्मेदारों ने बताया कि रियासत तेलंगाना में अब तक मलबार गोल्ड के 18 शॉप्स का इफ्तिताह किया गया, जिनमें 18वां महबूब नगर में क़ायम किया गया है। उन्होंने महबूब नगर की आवाम से अपील की कि मलबार गोल्ड तशरीफ़ लाकर भरपूर फ़ायदा उठाएँ। అంతర్జాతీయ స్థాయి శ్రీ డాక్టర్ డి శ్రీనివాస్ గౌడ్ గారికి స్వాగతం, సుస్వాగతం. అలాగే మినిస్టర్ ఆఫ్ ప్రొహిబిషన్ అండ్ ఎక్సైజ్ స్పోర్ట్స్ అండ్ యూత్ సర్వీసెస్ టూరిజం అండ్ కల్చర్ ఆర్కియాలజీ గట్టిగా చెప్పుకుంటూ స్వాగతం, సుస్వాగతం. అలాగే శ్రీనివాస్ గౌడ్ గారిని స్వాగతం, సుస్వాగతం తెలియజేస్తున్నాము. సరికొత్త షోరూమ్ మహబూబ్ నగర్ ప్రజలందరికీ నమస్కారాలు. మేము తెలంగాణలో ఇప్పటికీ 18 షోరూమ్స్ ఓపెన్ చేశాము. ఈ 18 షోరూమ్ని మహబూబ్ నగర్లో లాంచ్ చేయడం మాకు చాలా ఆనందంగా ఉంది. సో ఈ మహబూబ్ నగర్ షోరూంలో ఈ మహబూబ్ నగర్ ప్రజలందరూ ఈ అవకాశాన్ని సద్వినియోగం చేసుకోవాలి. సో మహబూబ్ నగర్లో ఎవరైతే బంగారం కొనాలనుకుంటున్నారో వాళ్ళు సదూర ప్రాంతాలు హైదరాబాద్కి పోవాల్సిన అవసరం లేదు. సో మనకి ఇక్కడ మహబూబ్ నగర్లో చాలా డిజైన్స్ అవైలబుల్లో ఉన్నాయి. సో మనకి 4.9% నుంచి మేకింగ్ ఛార్జెస్ మొదలవుతాయి. సో మీరు దానికి కూడా భయపడాల్సిన అవసరం లేదు. తర్వాత మన దగ్గర అడ్వాన్స్ ప్లాన్లు ఉన్నాయి. సో ఎవరైనా మహబూబ్ నగర్ ప్రజలు, మహబూబ్ నగర్ డిస్టిక్ ప్రజలందరూ ఈ అవకాశాన్ని సద్వినియోగం చేసుకొని మా ఈ షోరూమ్ని విజిట్ చేసి విజయవంతం చేయవలసిందిగా మనస్ఫూర్తిగా కోరుకుంటున్నాను. ధన్యవాదాలు. महबूब नगर जिला मुस्तखर के लाइब्रेरी से फायदा उठाने पहुंचे बेरोजगारों को मायूसी का शिकार होना पड़ा, क्योंकि आज महीने का दूसरा हफ्ता होने की वजह से लाइब्रेरी बंद थी। बेरोजगार नौजवानों का कहना था कि हुकूमत की जानिब से मुलाजिमतों के लिए नोटिफिकेशन जारी किए जा रहे हैं, ऐसे में लाइब्रेरी में मौजूद किताबें पढ़कर मुलाजिमत हासिल करने की कोशिश कर रहे हैं,
क्योंकि कोचिंग सेंटर्स जाने की हमारी इस्तेआत नहीं है। इन बेरोजगार नौजवानों का मुतालबा है कि छुट्टियों के मौकों पर भी लाइब्रेरी को खोला जाए ताकि किताबों का मुताला करने में सहूलत हो। सर ना पेर मंजुला नारकल डिस्ट्रिक मेम डीएससी प्रिपेर अवुतुन्ना नेनु रावटी कूडा 2 इयर्स अवुतुंदी लाइब्रेरी की अयिते माकु इप्पुडु नोटिफिकेशन टाइम काबट्टी मा डिमांड एंटंटे इप्पुडु माकु हालिडेस गानी संडे अनी पंडुगलु अनी इवन्नी माकु एम वद्दु सर माकु मोत्तानिकि एंदुकंटे माकु पंडुग एप्पुडु अंटे माकु जॉब वच्चिन रोजे निजमैन पंडुग काबट्टि मेमु एमंटुन्नाम अंटे हालिडेस इव्वकुंडा उदयं 7 नुंचि नैट 10 वरकु पेट्टिना मेमु रागलुगुतां। హాలిడేస్ లో మాత్రం ఓపెన్ చేయట్లేదు సార్, ఇప్పుడు సెకండ్ సాటర్డే సండే వస్తది కదా, మేము ఇంటికాడ ఫ్యామిలీస్ అన్ని వదిలేసి పండుగలు గిండుగలు పబ్బాలు గిబ్బాలు అన్ని తీసి పక్కన పెట్టొచ్చి మాకు హాలిడేస్ అంటే మాకు 2 రోజులు పోతే మాకు 24-48 అవర్స్ అంటే మాకు చాలా చాలా క్రూషియల్, మీరు 48 అవర్స్ ఆఫ్ చేస్తే ఇబ్బంది అవుతుంది। రెగ్యులర్గా ఓపెన్ చేస్తున్నారు కానీ హాలిడేస్ను కంటిన్యూ చేయాలని మా రిక్వెస్ట్, 7-11 మాకు ఖచ్చితంగా కావాలి, మా మేజర్ పాయింట్ ఇదే, మాకు మార్నింగ్ 7-11 వరకు ఖచ్చితంగా కావాలి। ఆల్రెడీ చిక్కడపల్లి లైబ్రరీలో కంటిన్యూ చేస్తున్నారు సార్, వాళ్ళు విద్యార్థులే కాంపిటీషన్ చదువుతున్నారు, మేము ఆ అభ్యర్థులమే కాంపిటీషన్ చదువుతున్నాం, వాళ్ళకు మేము పోటీ పడాలి వాళ్ళతో పాటు, అంటే వాళ్ళకి ఎక్కువ టైమింగ్ కల్పించి మాకు తక్కువ టైమింగ్స్ ఉంటే ఎట్లా సార్, ఇబ్బంది అవుతుంది కదా। ఉమ్మడి మహబూబ్నగర్ జిల్లాలో సార్ వాళ్ళు లేదు అంటున్నారు, కల్పించండి సార్, మాకోసమే కదా ఉన్నది లైబ్రరీ। జిల్లా మహబూబ్ నగర్ కి రాజాపూర్ మండల్ మే ఏక్ నాబాలిగ్ లడ్కీ కి ఖుద్కుషీ కే మస్లే కో పోలీస్ నే హల్ కర్ లియా ఔర్ 4 అఫ్రాద్ కో గిరఫ్తార్ కర్ లియా। 3 दिसंबर की सुबह लड़की की खुदकुशी की इत्तला फैलते ही आवाम में तशवीश की लहर दौड़ गई थी। रूरल पुलिस स्टेशन जरचल्ला में डीएसपी महबूब नगर ने रूरल इंस्पेक्टर जरचल्ला के हमरा प्रेस कॉन्फ्रेंस में इंकशाफ किया कि एन श्रीनिवास 24 साल, एन श्रीनिवास 25 साल, शिवा 25 साल, अंजया 26 साल, चारों ने खुद सुपुर्दगी अख्तियार की और इकबाल जुर्म कबूल कर लिया। बताया जाता है कि लड़की के शिवा 25 साल से दोस्ताना ताल्लुकात थे, लेकिन दोनों की जात अलहदा थी। 2 दिसंबर की शब शिवा ने लड़की के घर वालों की गैर मौजूदगी में लड़की के घर गया, जब वापस हो रहा था तब इसके साथियों ने शिवा से तफसील तलब की। ये तीनों लड़की के घर गए, इसी दौरान अंजैया भी वहां पहुंच गया। लड़की की हरकतों को जात की लोगों के सामने रख कर पंचायत बिठाने की धमकी दी और खुदकुशी के लिए उकसाया। लड़की ने दिल बर्दाश्ता होकर दुपट्टे से फैन से लटक कर खुदकुशी कर ली। मुलजिमान के इकबाल जुर्म के बाद जुडिशनल रिमांड के लिए अदालत को रवाना कर दिया गया। डिसेंबर 3 तारीख उदय 7:20 की केशा नायक तांडा तिर्मलगिरी विलेज बालनगर मंडल में वस्तु, अटे पोलीस स्टेशन राजापूर पीएस वस्तु। आ तंडक चेंदिन ओक मैनर अम्माई एसटी लंबाड़ कैस्ट संबंधी मैनर अम्माई मुंदु रोजु 2 तारीख रोजु डिसेंबर 2 तारीख रोजु रात्रि समय में 11 गंटल प्रांतंलो ओकतनु नेरस्तुडैन ई एत्री शिव शन्नमोनी शिव अनि चेप्पि अतनु डिश आपरेट चेस्तादु। अम्माई की कोंचेम फ्रेंड అతను రాత్రి 11 గంటల ప్రాంతంలో వాళ్ళ ఇంటికి పోయి అమ్మాయి వాళ్ళ ఇంటికి పోయి అమ్మాయితో మాట్లాడి అమ్మాయిని ఏదో ముద్దు పెట్టుకొని అన్నాడని చెప్పి తెలిసి కన్ఫెషన్ అయింది। అతను వచ్చే క్రమంలో బయటకు వచ్చే క్రమంలో ఇంటి నుండి ఈ నినవత్ శ్రీను డబ్బా శ్రీను అని అంటారు, అతను అమ్మాయికి బాబాయ్ అవుతాడు నినవత్ శ్రీను, అసలు ఇంకొక అతను అడ్వకేట్ శ్రీను అని ఆయన, ఇంకొక అతను సుదర్శన్ అని చెప్పి సింగపూర్ సుదర్శన్ అని చెప్పి ఆ అబ్బాయిని దొరకబడతారు, పట్టుకొని కొడతారు అతన్ని, కొట్టి సెల్ ఫోన్ గుంజుకొని ఈ ఆ అమ్మాయి గుల్లెం పెట్టుకుని ఉంటుంది ఇంట్లో తలుపు కొడతారు, తలుపు కొట్టి ఆ అమ్మాయిని లేపే ప్రయత్నం చేస్తారు। బీఎస్పీ కే రియాసతి సదర్ ఆర్ఎస్ ప్రవీణ్ కుమార్ నే మహబూబ్ నగర్ జిల్లే కే బాలనగర్ మండల్ కి తిరుమలగిరి తాండే మే इसी माह के तीसरे दिन खुदकुशी करने वाली लड़की के वालिदैन से मुलाकात की और इन्हें पुरसा दिया। प्रवीण कुमार ने कहा कि इस तरह का वाकया पेश आना अफसोसनाक है। उन्होंने मुतालबा किया कि खुदकुशी की वजह बनने वालों के खिलाफ सख्त कार्रवाई की जाए, चाहे वो किसी भी हैसियत के हों। उन्होंने मजीद कहा कि गाँव में
बेल्ट शॉपों की वजह से जराइम में इजाफा हो रहा है, लिहाजा इन बेल्ट शॉपों को फौरी तौर पर बंद किया जाए। తెలంగాణ ప్రజలకు నమస్కారం. నేను ఈరోజు తిరుమలగిరి గ్రామం జడ్చర్ల నియోజకవర్గంలో ఉన్నాను, బాలానగర్ మండలంలో. ఈ ఫోటోలో ఉన్న అమ్మాయి పేరు జయశ్రీ. ఈ అమ్మాయి 10వ తరగతి చదువుతున్నారు ప్రభుత్వ పాఠశాలలో. ఈ అమ్మాయి ఫాదరు, అదేవిధంగా మదర్, మనం ఇప్పుడు ఒక తండాలో ఉన్నాము, గిరిజన తండాలో ఉన్నాము. సో ఈ అమ్మాయి చిన్నగా ఉన్నప్పుడు ఈ విధంగా ఉండేది. ఈ అమ్మాయిని ఎత్తుకున్న వ్యక్తి బలరామ్ నాయక్ ఒక బంజారా సామాజిక వర్గానికి చెందిన వ్యక్తి. ఎంతో పేదరికం నుండి మరి కష్టపడి ఒక ఐఆర్ఎస్ ఆఫీసర్గా ఇతను అయ్యిండండి. సో ఇతను ఇప్పుడు సింగరేణిలో డైరెక్టర్గా పనిచేస్తున్నాడు. ఇతను లాగానే ఈ అమ్మాయిలు కూడా చదువుకోవాలని చెప్పేసి మరి అమ్మాయి ఎంట్రన్స్ రాసి నేను పనిచేస్తున్నప్పుడు ట్రైబల్ వెల్ఫేర్ గురుకులం కల్వకుర్తిలో చదువుతా ఉన్నది. అమ్మాయి పేరు జోస్న. సో ఈ జయశ్రీ కూడా ఆ విధంగా చదవాలి, మరి వాళ్ళ బాబాయ్ లాగా మరి ఆఫీసర్ కావాలని చెప్పి ఇద్దరు తల్లిదండ్రులు పేదరికంలో ఉన్నా కూడా కష్టపడి వీళ్ళని చదివిస్తున్నారు. కానీ దురదృష్టవశాత్తు దుర్మార్గమైన విషయం ఏంటంటే ఈ అమ్మాయి 10వ తరగతి అమ్మాయి సూసైడ్ చేసుకున్నారు. ఎందుకు సూసైడ్ చేసుకున్నారంటే ఒక్కటే కారణం, రాత్రింబవళ్ళు తెలంగాణలో ప్రతి గ్రామంలో ప్రతి గల్లీలో కూడా బెల్ట్ షాపుల పేరు మీద తెలంగాణ ప్రభుత్వం విచ్చల విడిగా మద్యం అమ్ముతున్నది. ఈరోజు ఆ రోజు రాత్రి మరి ఒకరోజు ముందు వీళ్ళు హైదరాబాద్లో వాళ్ళ బంధువులు ఆరోగ్యం బాగాలేకపోతే వాళ్ళని చూడడానికి పోయి ఈ అమ్మాయిని ఇంట్లో పెట్టిపోతే మరి రాత్రి 12 గంటల వరకు తాగిన యువకులు వచ్చి మరి వాళ్ళు ఏం చేసిండ్రు అనేది పోలీస్ రిపోర్ట్లో తెలవాల్సినది. కానీ మరుసటి రోజు ఉదయం తాగి మరి రాత్రి తాగి ఉన్నట్టుగా పోలీసులు కూడా చెప్తున్నారు, వాళ్ళు బాగా విపరీతంగా తాగి ఉన్నారు ఈ అమ్మాయి దగ్గరకు వచ్చినప్పుడు అని. సో తాగి ఉన్నప్పుడు మరి పోలీసు వాళ్ళు వచ్చి ఈ అమ్మాయి ఒంటరిగా ఉన్న అమ్మాయిని ఏం చేసిండ్రు అనేది పోలీసు రికార్డులు తర్వాత వాళ్ళ ఇన్వెస్టిగేషన్ చెప్తుంది. కానీ ఒక్కటి మాత్రం నిజం, గ్రామీణ ప్రాంతాల్లో రాత్రిపూట అమ్మాయిలకు రక్షణ లేదు. ఈరోజు ఈ తల్లి చెప్తా ఉన్నది, సార్ పొద్దటి పూట కూడా నా బిడ్డను నా భర్త రోజు పొద్దున పోయి స్కూల్లో వదిలేసి రావాలి, మధ్యాహ్నం తీసుకొని రావాలి సాయంత్రం, నా భర్త మరి ఊర్లో లేనప్పుడు నా బిడ్డను బడికి పంపించను అని అంటుంది. అంటే ఈరోజు ఒక తల్లి మరి పట్టపగలు కూడా బడికి ఒక బిడ్డను పంపించలేని భయానకమైన పరిస్థితి తెలంగాణలో ఎందుకు వచ్చింది? జిల్లా మహబూబ్ నగర్ కే కోలాపూర్ మే మునఖిదా తక్రీబ్ మే హుజరాబాద్ రుక్న అసెంబ్లీ ఇటలా రాజేందర్ నే షిర్కత్ కర్తే హుయే అప్నీ ముఖాతిబత్ మే కహా కే తెలంగాణ హుకూమత్ దళిత్ బంధు స్కీమ్ కో మతారుఫ్ కియా హై. యే దరసల్ తెలంగాణ హుకూమత్ కీ స్కీమ్ నహీ హై, బల్కి హుజరాబాద్ కే ఇంతిఖాబ్ కో జీతనే కే లియే మతారుఫ్ కీ గయీ స్కీమ్ హై. ఇటలా కీ హార్ కే లియే బిఛాయీ హుయీ చాల్ థీ, लेकिन आवाम ने इसको बखूबी समझा और हुजराबाद इंतखाब में बरसर इख्तदार पार्टी टीआरएस को हार का मजा चखाया. महिला संघ ग्रुप आड़पीड़क मल्ली रुणेमो इपड़क वी कड़ता आटे वी विव 4,200 కోట్ల రూపాయలు మా తెలంగాణ ఆడబిడ్డలకు 4,200 కోట్ల రూపాయలు ఇప్పటివరకు రూపాయలు చెల్లించకుండా మా కళ్ళు మా మహిళల కళ్ళల్లో మట్టి కొట్టిన వ్యక్తి కేసీఆర్ అవునా కాదా ఆడబిడ్డలను ఆలోచించమని చెప్పి కోరుతున్నా. ముఖ్యమంత్రి గారు ధనిక రాష్ట్రం అంటున్నావు కదా, డబ్బుల కొలువ లేదంటున్నావు కదా, మరి ఎందుకు మా తెలంగాణ ఆడబిడ్డలకు బాకీ పడ్డ 4,200 కోట్ల రూపాయలు ఇస్తలేవు? నీ మోసపు మాటలు నమ్మడానికి నా తెలంగాణ ఆడబిడ్డలు సిద్ధంగా లేని విషయాన్ని ఈ సందర్భంగా గుర్తు చేసుకుంటున్నా. రెండవ మాట, రైతులందరికీ కూడా 100,000 రూపాయలు రుణమాఫీ ఒకేసారి చేస్తాన్న వ్యక్తి కేసీఆర్ గారు. నేను కూడా అప్పుడు మంత్రిగా ఉన్నా, అక్కడ ఆర్థిక మంత్రిగా ఉన్నా, నేను లోపల అనుకున్నా 24,000 కోట్ల రూపాయలు ఒకేసారి మాపు చేసే శక్తి కేసీఆర్ ఉందా అని చెప్పి లోపల అనుకున్నా. కానీ మాట ఇచ్చిండు ఎన్నికలలో. మహబూబ్ నగర్ జిల్లాలో ఉన్న రైతులు కావచ్చు, తెలంగాణ రాష్ట్రంలో ఉన్న 54 లక్షల మంది రైతాంగాన్ని విజ్ఞప్తి చేస్తున్నా, ఇవాళ 100,000 రూపాయలు రుణమాఫీ 4 ఏళ్లుగా ఎందుకు చేయలేదో కేసీఆర్ గారిని అడగాల్సిన కర్తవ్యం
नाजनाफर तमाम प्रोग्रामों का मुशाहदा पालामू डिजिटल के चैनल नंबर 115 और हैदराबाद में एजी सेट टॉप बॉक्स के चैनल नंबर 50 पर मुशाहदा कर सकते हैं। इसके अलावा यूट्यूब, फेसबुक और इंस्टाग्राम पर भी आप हमारे तमाम प्रोग्रामों का मुशाहदा कर सकते हैं। नाजन आप यूट्यूब पर हमारे वीडियोस देख रहे हैं तो यूट्यूब पर हमारे चैनल को सब्सक्राइब करें, लाइक और शेयर करें। तो नाजन आप मुझे ज़किया सादिक को इजाज़त दें और देखते रहिए आपका अपना पसंदीदा चैनल सिटी इंडिया न्यूज़, हक़ की आवाज़। शब बख़ैर, अल्लाह हाफिज़।